잘해주셔서 감사합니다. 나는 별이 잘 받았습니다. 다들 방에 작은 인형 하나씩 갖고 계세요? 아니요. 저는 이제 제 침대 머리맡에 두고 항상 같이 지내고 있어요. 제가 기쁠 때나 슬플 때나 언제나 그 자리를 지키고 저의 가장 가까운 곳에 있어주고 가끔 울고 싶을 때 껴안고 울 때도 있고 기대어 잠에 들 때도 있고 제가 필요할 때마다 그 인형을 찾는데요. 저도 제가 좋아하는 사람이 저를 필요로 했으면 좋겠다. 제 방에 있는 작은 인형처럼 이런 마음을 담은 노래입니다. 누군가를 좋아할 때 여러분은 어떻게 하시나요? 굳이 말로 표현해야 되나? 저는 그 사람이 제 마음이 부담이 되지 않을까, 불편하지 않을까 라는 생각을 제일 먼저 하는데요. 그래도 좋아하니까 계속 주위를 막 맴돌고 싶고 막 자꾸 보고 싶고 그렇잖아요. 그래서 제가 만약 인형이라면, 작은 인형이라면 부담이 되지 않으면서도 가까운 거리에서 항상 지켜줄 수 있지 않을까 싶은 생각으로 만든 노래입니다. 그분의 작은 인형이 되고 싶다는 노래 들려드릴게요. 감사합니다.